형부, 우리 이렇게 있다가 정말 괜찮을까요? 숨이 약간 가빠진 목소리, 42세 윤세린의 눈빛은 불안과 설렘이 동시에 깃들어 있었다. 46세 장인수는 잠시 시선을 피하다가 고개를 천천히 저었다. 아무도 몰라. 지금은 우리 둘뿐이야. 그 말이 입 밖으로 나온 순간 인수는 이미 되돌릴 수 없는 길 위에 서 있다는 걸 어렴풋이 느꼈다. 하지만 거기서 물러설 마음은 없었다. 오히려 오래 닫아두었던 마음속 서랍이 벌컥 열리며 그 안에서 잊고 있던 두근거림이 빠져나오는 기분이었다. 올해 생일은 평범하게 지나갈 줄 알았다. 아침엔 아내 미경이 끓여준 미역국을 먹고 조용히 촛불 하나를 불며 케이크 한 조각 나눠 먹고 저녁엔 간단히 TV를 보다가 잠드는 그런 하루. 38배 결혼해 이제 8년 차 부부, 특별히 나쁠 것도 좋을 것도 없는 무난한 결혼 생활이었다. 그런데 퇴근길 미경이 무심하게 던진 한마디가 그 평범함을 송두리째 흔들어 놓았다. 세린이 이번 주말에 올 거야. 오빠 생일이라고. 그 이름이 나오자 오래전 마음속에 묻어둔 작은 서랍이 덜컥거리는 소리를 냈다. 윤세린. 결혼 전부터 인수가 알던 미경의 동생. 언제나 예의 바르고 남을 먼저 챙기며 과하게 웃지 않지만 상대를 편안하게 만드는 미소를 가진 여자. 누구라도 호감을 가질 수밖에 없는 성품의 사람이었다. 하지만 세리는 결혼 10년 만에 이혼했고 2년째 혼자였다. 그 사실을 아는 순간부터 인수는 자신도 모르게 그녀를 다르게 바라보게 됐다. 물론 그 감정을 티낸 적은 없었다. 아니, 절대로 티내면 안 된다고 스스로 다짐해왔다. 저녁 7시 무렵 초인종이 울렸다. 문틈 사이로 은은한 비누 향이 먼저 스며들었다. 세리는 짙은 남색 코트를 여미고 서 있었다. 형부 생일 축하해요. 손에는 작지만 정성스러운 꽃다발과 손편지. 과장되지 않은 세린다운 선물이었다. 부엌에서 분주히 움직이는 미경 너머로 인수는 세린의 눈빛을 조심스레 살폈다. 괜히 심장이 한 박자 늦게 뛰는 듯했다. 셋이 마주 앉은 저녁 식탁은 오랜만에 화기애애했다. 미경이 먼저 잔을 들었다. 우리 오빠 건강, 세린이 앞날 다 잘 되길. 잔들이 부딪히며 짧은 소리가 났고 웃음이 오갔다. 그 웃음 속에서 인수는 세린의 표정한 귀퉁이에 묘한 그림자가 드리워진 것을 보았다. 요즘은 어때? 그가 무심하게 물었다. 세린은 맥주컵 표면의 물방울을 엄지로 천천히 문질렀다. 괜찮아요. 바쁘니까 생각은 덜하게 돼요. 그 말투와 손동작은 예전 힘든 얘기를 피하고 싶을 때마다 하던 세린의 습관 그대로였다. 시간이 흐르자 미경은 내일 새벽 일찍 출발해야 한다며 먼저 방으로 들어갔다. 방문이 닫히자 거실 공기가 한층 묘하게 가라앉았다. TV에서는 시끄러운 웃음소리가 흘렀지만 둘 다 화면을 보지 않았다. 형부 미역국 맛있었어요. 미경이가 내 생일에만 진하게 끓여주지. 인수는 괜히 냉장고에서 맥주를 꺼냈다. 뚜껑을 따는 소리와 함께 얇은 거품이 터져나왔다. 그 거품 같은 침묵이 둘 사이에 부풀어 올랐다. 세린아. 네. 너 잘하고 있어. 짧지만 묵직한 말에 세린은 눈을 감았다 뜨며 작게 고개를 끄덕였다. 가끔 잘하고 있는지 모르겠어서요. 그 목소리엔 울음이 아니라 간신히 버티는 사람의 마른 숨 같은 떨림이 있었다. 그 순간 인수는 리모컨을 건네려다 세린의 손등을 스쳤다. 서로의 손이 순간 닿았지만 둘 다 아무 말도 하지 않았다. 마치 작은 파문이 거실 전체를 울린 것처럼 동시에 TV 쪽으로 시선을 돌렸다. 형부는 자기 자신한테 후한 편이에요?
아니면 엄한 편이에요? 뜻밖의 질문에 인수는 잠시 생각하다 대답했다. 젊을 땐 엄했고 요즘은 좀 후해지려 해. 왜? 나를 깎아내린다고 세상이 칭찬해주진 않더라고요. 버티는 것도 실력이죠. 세린의 입가에 작은 미소가 번졌다. 이번엔 그림자가 덜했다. 형부, 그런 말 오늘 꼭 듣고 싶었어요. 밤은 깊어갔다. 거실의 초침 소리가 한 칸씩 옮겨갈 때마다 두 사람의 거리는 눈에 보이지 않게 좁혀졌다. 인수는 스스로 다짐했다. 오늘은 그저 생일일 뿐이라고. 하지만 마음속 한 구석은 이미 알고 있었다. 오늘이 그저 생일로만 끝나지 않을 가능성이 크다는 것을. 아침 일찍 현관문이 닫히는 소리에 인수는 눈을 떴다. 아내 미경이 출장 가방을 들고 나서는 뒷모습이 스치듯 떠올랐다. 문득 거실이 이상하게 넓어 보였다. 어젯밤의 대화와 그 묘한 침묵이 아직 공기 속에 남아 있었다. 주방에 나가니 세린이 앞치마를 두르고 있었다. 형부 미역국만 드시다 질리실까 봐요. 제가 아침 준비했어요. 식탁 위에는 토스트, 스크램블 에그, 커피가 가지런히 놓여 있었다. 그 모습이 낯설면서도 이상하게 따뜻하게 느껴졌다. 이런 걸 다 준비했어? 저는 아침에 이렇게 먹어요. 꽤 괜찮아요. 형부도 좋아하실지 모르겠지만. 말끝에 묘한 머뭇거림이 묻어 있었고 인수는 이유 없이 마음이 흔들렸다. 늘 아내가 서 있던 부엌 한가운데 오늘은 세린이 있었다. 아침 식탁엔 소박한 음식과 함께 오래된 가족 같은 기운이 맴돌았다. 인수는 커피를 홀짝이며 말했다. 내가 있으니까 집이 훨씬 화사하다. 세린은 고개를 숙이며 웃었다. 형부는 늘 그렇게 말을 잘하세요. 잠시 후 두 사람은 나란히 거실 소파에 앉아 책을 펼쳤다. 책장을 넘기는 소리보다 옆자리에서 느껴지는 호흡이 더 선명했다. 인수는 몇 줄 읽다 말고 자꾸만 시선을 옆으로 돌렸다. 길게 늘어진 세린의 머리카락이 어깨를 타고 흘러내릴 때마다 손끝이 묘하게 근질거렸다. 형부, 이 부분이 잘 이해가 안 돼요. 세린이 책장을 내밀며 다가왔다. 인수는 고개를 숙여 글자를 짚어주었다. 그 순간 뺨과 뺨 사이 거리가 한 뼘도 되지 않았다. 서로의 숨결이 은근히 스치는 듯했고 방 안의 공기가 묘하게 뜨거워졌다. 둘 다 아무 말 없이 책을 덮었다. 대신 창밖을 바라보며 시간을 흘려보냈다. 그 짧은 정적이 이상하게도 편안했다. 점심 무렵 인수는 말을 꺼냈다. 점심이나 같이 먹고 가라. 나 혼자 먹으면 좀 그러잖아. 세리는 잠시 놀란 듯 눈을 크게 뜨더니 곧 미소 지었다. 그래요? 그럼 같이 먹죠. 햇살이 부드럽게 스며드는 창가 식당에서 두 사람은 국수를 시켰다. 처음엔 가벼운 대화를 나눴지만 시간이 흐르자 세린의 표정이 조금씩 어두워졌다. 형부 있잖아요. 젓가락을 내려놓은 세린이 낮게 말했다. 가끔 그냥 사라져버리고 싶다는 생각을 해요. 인수는 손에 쥔 숟가락을 내려놓았다. 왜 그런 생각을 해? 세린은 한참 동안 고개를 숙이고 있다가 떨리는 목소리로 이어갔다. 어릴 때부터 잘 살아야 한다고 흠잡히면 안 된다고 배웠는데 결국 이혼했잖아요. 남들 시선이 두려워요. 내가 뭘 해도 다 틀린 것 같고 가끔 너무 외로워요. 그 말이 끝나자 세린의 눈에서 눈물이 뚝 떨어졌다. 식당 안이 조용했기에 그 작은 울음소리마저 크게 울렸다. 인수는 급히 티슈를 꺼내 건넸다. 세린은 눈가를 훔치며 애써 웃었다. 죄송해요. 생일날 괜히. 괜찮아. 인수는 테이블 건너 세린의 손등을 잠시 덮었다. 놀란 듯 움찔하던 기운이 이내
천천히 힘을 빼며 온기를 전했다. 세린아, 너는 잘 살아온 거야. 그리고 지금도 충분히 괜찮아. 흠? 요즘 세상에 이혼이 뭐가 흠이야. 새로운 사람 만나면 돼. 너 다시 시작할 자격 있어. 세리는 눈가를 더 세게 훔쳤다. 그러다 아주 작은 목소리로 속삭였다. 형부가 그렇게 말해주니까 살짝 안심이 돼요. 집으로 돌아오는 길, 차 안에는 라디오 소리만 흘렀다. 인수는 운전대를 잡으며 자꾸만 옆자리에 앉은 세린을 의식했다. 그녀는 창밖을 바라보다가 작게 한숨을 내쉬었다. 형부, 오늘 고마웠어요. 저 그냥 가기 싫어요. 그 말이 귀에 오래 남았다. 인수는 짧게 대답했다. 그럼 조금 더 있다가 집이 비어 있으니까. 그 순간 두 사람은 이미 돌아오기 힘든 길에 들어섰다는 것을 느끼고 있었다. 점심 이후에도 비는 그칠 기미가 없었다. 창밖에서는 빗줄기가 유리창을 두드리며 일정한 리듬을 만들고 있었다. 거실 한쪽에 앉아 책을 펼쳤지만 활자는 눈에 들어오지 않았다. 세린도 마찬가지였다. 책장을 넘기는 속도가 느렸고 시선은 자꾸만 멈춰 있었다. 형부, 이 부분이 잘 이해가 안 돼요. 세린이 책을 들고 가까이 다가왔다. 인수는 몸을 조금 숙여 페이지를 짚어주었다. 그 순간 뺨과 뺨 사이 거리가 한 뼘도 되지 않았다. 서로의 숨결이 은근하게 닿았고 둘 사이에 흐르는 공기가 묘하게 무거워졌다. 밖에서는 천둥이 멀리서 울렸다. 세린의 눈이 잠시 인수의 시선을 붙잡았다. 그 안에는 말로 표현하기 힘든 복잡한 감정이 엉켜 있었다. 설명은 더 이상 필요 없었다. 서로가 느끼고 있다는 것만으로 충분했다. 책을 덮는 소리가 유난히 크게 들렸다. 거실 조명이 빗방울을 받아 부드럽게 번졌고 바깥 세상은 이미 잊힌 듯 고요했다. 인수는 조심스럽게 손을 뻗어 세린의 손등 위에 올렸다. 세린은 놀란 듯 움찔했지만 이내 손가락에 힘을 빼며 그 온기를 받아들였다. 세린아. 낮게 부른 목소리가 거실 안에 가라앉았다. 세린은 대답 대신 눈을 내리깔았다. 인수는 잠시 망설이다 그녀의 머리카락을 귀 뒤로 넘겼다. 그 짧은 동작 하나에 세린의 눈이 크게 흔들렸다. 형부, 우리 이래도 돼요? 그 속삭임은 떨림과 갈망이 뒤섞인 소리였다. 인수는 대답하지 않았다. 대신 그녀의 손을 더 꼭 쥐었다. 말로는 설명할 수 없는 마음이 이미 행동으로 흘러나오고 있었다. 빗소리가 한층 커졌다. 세린은 천천히 몸을 돌려 인수를 바라봤다. 눈빛 속에는 더 이상 물러설 수 없는 결심이 서 있었다. 인수는 오래 머뭇거리다가 결국 손을 뻗어 그녀의 어깨를 감쌌다. 서로의 숨결이 가까워지고 눈꺼풀이 서서히 내려앉았다. 입술이 맞닿는 순간 집안의 모든 소리가 사라진 것 같았다. 빗소리조차 멀어지고 남은 것은 심장 박동뿐이었다. 짧은 입맞춤은 곧 깊어졌고 인수는 그녀의 떨림을 온전히 느낄 수 있었다. 형부, 우리 큰일 나는 거 아니에요? 숨가쁘게 속삭이는 목소리에 인수는 고개를 저었다. 아무도 몰라. 지금은 우리 둘뿐이야. 그 말이 끝나자 세리는 두 팔로 인수를 감싸 안았다. 인수는 조심스레 그녀를 끌어안고 소파 위에 몸을 기울였다. 처음에는 조심스러운 손길이었지만 시간이 흐를수록 서로를 더 강하게 끌어안았다. 그동안 쌓여온 외로움과 갈증이 한꺼번에 터져 나오는 듯했다. 밤은 그렇게 깊어갔다. 몇 번이고 멈추려 했지만 한 번 무너진 경계는 다시 세워지지 않았다. 서로를 놓지 못한 채 끝내 아슬아슬한 불꽃을 태워냈다. 밖에서는 여전히 빗줄기가 이어졌지만 그 소리는 이제 멀게만 느껴졌다. 새벽녘
빗소리가 잦아들 무렵 세리는 인수의 품에 기대어 눈을 감았다. 그 얼굴에는 긴장 대신 오래된 슬픔이 녹아내린 듯한 평온이 깃들어 있었다. 인수는 그녀의 머리카락을 천천히 쓸어내리며 낮게 속삭였다. 세리나 미안하다. 그리고 고맙다. 대답은 없었다. 하지만 그녀의 손이 인수의 손을 더 세게 붙잡았다. 그것만으로도 충분했다. 두 사람은 이미 서로의 마음을 확인해 버렸으니까. 그날 이후 두 사람 사이의 거리는 완전히 사라졌다. 낮에도 밤에도 시선이 닿으면 손끝이 움직였고 손끝이 닿으면 숨결이 가까워졌다. 말은 점점 줄었지만 대신 손길과 눈빛이 더 많은 것을 전했다. 그것은 마치 오랫동안 잠들어 있던 불씨가 한번 붙자마자 꺼질 줄 모르는 불길이 되는 것 같았다. 아침이면 세린이 부엌에서 커피를 내렸고 인수는 그 향기를 따라 거실로 나왔다. 서로 아무 말도 하지 않아도 두 사람은 그 시간을 즐기고 있다는 걸 알고 있었다. 식탁 위에 마주 앉아 빵을 먹으며 눈길이 한번 스치면 웃음이 피어났다. 그 웃음은 평범해 보였지만 속에는 감출 수 없는 열기가 깃들어 있었다. 하지만 동시에 마음 한편에서는 무겁고 차가운 돌덩이가 점점 커져갔다. 그것은 죄책감이었다. 아내 미경의 얼굴이 순간순간 떠오를 때마다 인수는 숨이 막히는 기분을 느꼈다. 그러나 그때마다 세린의 손길이 그 불편함을 잠시나마 지워버렸다. 이상하게도 그 죄책감이 오히려 서로를 더 강하게 끌어당기는 힘이 되기도 했다. 어느 날 저녁 빗방울이 그친 창밖으로 붉은 노을이 번지던 시간, 세린은 소파에 앉아 있었다. 인수는 작은 안주를 준비해 맥주 2병을 꺼냈다. 잔을 부딪히며 세린이 웃었다. 형부랑 이렇게 단둘이 마시는 거 이제 익숙해졌네요. 인수는 짧게 웃으며 잔을 내려놓았다. 나도 그래. 그 짧은 대화 속에도 서로를 향한 묘한 끌림이 스며 있었다. 그날 밤 불이 꺼진 거실에서 두 사람은 오래도록 입을 맞췄다. 처음엔 조심스러운 입맞춤이었지만 이내 숨이 거칠어지고 손길이 급해졌다. 세린이 낮게 속삭였다. 형부, 이게 마지막일 수도 있죠? 인수는 대답하지 않았다. 대신 그녀를 더 깊게 끌어안았다. 마지막이라는 말이 진실이 되지 않기를 바라는 마음으로. 다음 날 오후 핸드폰이 울렸다. 아내 미경이었다. 여보, 일이 생각보다 빨리 끝날 것 같아. 하루 정도 일찍 올라갈 수도 있어. 순간 인수의 심장이 철렁 내려앉았다. 그래, 알겠어. 조심해서 와. 전화를 끊고 고개를 들었을 때 세린이 이미 그의 표정을 살피고 있었다. 언니 일찍 오신대요? 아직 확실하진 않지만 그럴 수도 있대. 세린의 얼굴에 긴장이 스쳤다. 그러나 곧 입술을 깨물고 한 발 다가왔다. 형부, 그럼 우리 이제 그만해야 할까요? 그 질문은 인수를 더 혼란스럽게 만들었다. 그만해야 한다는 걸 누구보다 잘 알았다. 하지만 머릿속은 온통 반대의 대답을 외치고 있었다. 인수는 세린의 어깨를 붙잡았다. 세린아, 지금 멈춘다고 없던 일이 되진 않아. 이미 우리는 여기까지 와버렸어. 세린의 눈가가 흔들렸다. 무서워요. 하지만 더는 놓고 싶지 않아요. 그 말이 끝나자 인수는 주저하지 않았다. 두려움과 갈망이 뒤섞여 서로를 끌어안았다. 그날 밤 두 사람은 평소보다 훨씬 거칠게 서로를 찾았다. 마치 시간과 현실이 자신들을 압박하기 전에 모든 것을 쏟아내야 한다는 듯이 서로의 숨소리가 겹치고 손길이 뒤엉켰다. 아내가 곧 돌아올 수도 있다는 긴장감이 이상하게도 불꽃을 더 크게 키웠다. 밖에서는 부드러운 바람이 불고 있었지만
방 안은 숨막히게 뜨거웠다. 서로의 얼굴을 붙잡은 채 마치 마지막인 것처럼 입맞춤을 나눴다. 말이 필요 없었다. 이미 마음과 몸이 하나가 되어 있었기 때문이다. 그 후로 둘은 더 이상 서로를 피하지 않았다. 남은 시간이 얼마나 될지 몰랐지만 그 안에서 가능한 모든 순간을 붙잡으려 했다. 그러나 마음 한편에서는 계속해서 시계 소리가 커지고 있었다. 언제 그 시간이 끝날지 모른다는 불안이 매 순간을 더 강렬하게 만들었다. 아내 미경이 돌아오기 하루 전 아침, 세리는 평소와 다름없는 표정으로 부엌에 서 있었다. 하지만 인수는 알았다. 오늘 무언가 달라질 거라는 것을. 빵을 굽는 그녀의 손끝이 평소보다 느렸고 커피 향이 유난히 오래 퍼졌다. 식탁에 마주 앉았지만 대화는 길지 않았다. 한 모금씩 커피를 마시는 사이 눈길이 자꾸만 피했다. 마치 서로가 마지막을 준비하고 있는 듯했다. 식사가 끝나자 세린이 조용히 입을 열었다. 형부, 저 오늘 내려갈게요. 인수는 놀란 듯 고개를 들었다. 벌써? 미경 올 때까지 있다가 가지. 아니에요. 그럼 더 힘들어질 것 같아서요. 그 짧은 대답이 이미 마음을 정했다는 걸 말해주고 있었다. 방으로 들어간 세리는 작은 가방 하나를 꺼내 짐을 챙겼다. 그 가방 속에는 옷가지 몇 벌과 세면도구뿐이었지만 인수는 그 안에 말하지 못한 마음들이 다 들어있는 것처럼 느껴졌다. 현관 앞에 선 그녀는 한참 동안 아무 말이 없었다. 인수는 도와주려는 척 가방을 받아들었지만 손끝이 닿는 순간 두 사람 모두 멈춰섰다. 세리나. 인수가 낮게 부르자 그녀가 고개를 돌렸다. 눈빛에는 두려움, 미련, 그리고 말할 수 없는 그리움이 한꺼번에 섞여 있었다. 형부 고마웠어요. 그리고 미안해요. 목소리는 떨렸지만 분명했다. 인수는 대답 대신 그녀의 손을 꼭 잡았다. 더 오래 잡고 싶었지만 그럴수록 놓기 힘들 거라는 걸 알았다. 현관문이 열리며 낯선 바람이 집 안으로 스며들었다. 세린의 발소리가 계단을 내려가며 점점 멀어졌다. 그 소리가 완전히 사라졌을 때 집은 마치 처음부터 아무 일도 없었던 듯 고요해졌다. 그날 저녁 미경에게서 전화가 왔다. 내일 저녁쯤 도착할 것 같아. 오빠, 뭐 특별한 일 없었지? 인수는 짧게 웃으며 대답했다. 응, 별일 없었어. 그냥 조용했지. 통화를 끊은 뒤 그는 소파에 앉아 한동안 움직이지 않았다. 거실, 부엌, 그리고 닫힌 방문 앞. 그곳에는 여전히 세린의 흔적이 남아있는 것 같았다. 커피잔에 남은 자국, 소파 쿠션의 미세한 주름, 그리고 창밖을 바라보던 그녀의 뒷모습까지. 밤이 깊어가며 창밖에는 달빛이 걸려 있었다. 인수는 불을 끄고 어둠 속에 앉았다. 아무 일도 없었던 것처럼 살아갈 수 있을까 스스로에게 물었다. 하지만 가슴 깊은 곳에서는 이미 대답을 알고 있었다. 그날들의 시간은 결코 지워지지 않을 것이라는 걸.